ޕީސީއޯއެސް އަކީ ހޯމޯން އިމްބެލެންސެއްގެ ސަބަބުން ފެންނަ ބައެއް އަލާމާތްތަކަށް އެއްކޮށްފަ ކިޔާ ނަމެއް. ދެން މި ބައްޔެކޭ ވެސް ބުނެވިދާނެ. މި ބަލީގެ އަލާމާތްތަކު ތެރޭގަ އެންމެ ގިނައިން މި ފެންނަނީ މައްސަރު ކަންތައް ގަވާއިދުން ނުވެގެން އަންނަތަން. ދެން އިންފަރޓިލިޓީ އަދި ފިރިހެން ހޯމޯން ގިނަވާތީ، ފިރިހެން ހޯމޯން ގިނަވުމުގެ ސަބަބުން ފެންނަ އަލާމާތްތައް އެބަ ފެނޭ. މީގެ ތެރޭގަ މޫނުމަތީ އާދަޔާ ހިލާފަށް އިސްތަށި ގިނަވުން، އަނެއް ބިހި ނެގުން، ބޮލުން އިސްތަށި ފޭބުން، މިކަހަލަ އަލާމާތްތަކެއް އެބަ ހިމެނޭ. ޕީސީއޯއެސް އަލާމާތް ފެންނަނީ ދަރިމައިވާ އުމުރުފުރާގެ އަންހެނުންނަށް. އެއީ އަލަށް މައްސަރު ކަންތައް ފެށުނީއްސުރެ އިއްދައިން ކެނޑެންދެން މި ދޭތެރޭގަ ކޮންމެ އުމުރެއްގަ ވެސް ހަމަ ދިމާވެދާނެ. އެންމެ ގިނައިން މި އަންނަނީ މައްސަރު ކަންތައް ގަވާއިދުން ނުވާތީ. މީގެ ތެރެއިން ލަހުން ވުން ނޫނީ މަދުން ވުން. ދެން މި އަންނަނީ މި ބޭބީއެއް ހޯދަން އުޅެ ޕްރެގްނަންޓް ނުވެގެން. ދެން އޭގެ އިތުރުން ހަމަ މޫނުމަތީ އިސްތަށި ގިނަވުމާ، ބިހި ނެގުމާ، މިކަހަލަ ކަންތައްތަކެއް އެބަ ފެނޭ. ދެން މި ޕީރިއަޑް ނުވަނީ ކީއްވެގެންތޯ ނޫނީ ލަސްވަނީ ކީއްވެތޯ މި ޓެސްޓް ކުރުމުގެ ތެރޭގަ އަލްޓްރާސައުންޑް ހަދާއިރުގަ މި ފެންނަނީ މި އޯވަރީގަ ކުދިކުދި ބައިވަރު ސިސްޓްތަކެއް އުފެދިފަ ހުންނަތަން. އެހެންވެ މި އަދި ސްކޭންގަ ހަމައެކަނި ބައިވަރު ސިސްޓްތަކެއް ހުންނަތަން ފެނުނު ކަމުގަ ވެސް މީ ސީދާ ޕީސީއޯއެސް އެކޭ ނުބުނެވޭ. މި ޑައިގްނޯސް ކުރަން އެބަ އަނެއް އަޅުގަނޑުމެން ގެންގުޅެން ކްރައިޓީރިއާއެއް، ރޮޓަޑަމް ކްރައިޓީރިއާ ކިޔާ ކްރައިޓީރިއާ. މި ކްރައިޓީރިއާގެ ދެ ތިން ޕޮއިންޓެއް. މި ތިން ޕޮއިންޓް ތެރެއިން ދެ ޕޮއިންޓް ހިމެނޭ ކަމުގަ ވަންޏާމު މި ޕީސީއޯއެސް ހުންނަ ކުއްޖެކޭ މި ބުނެވެނީ. އެހެންވީމަ އެގޮތަށް ޑައިގްނޯސް މި ކުރެވެނީ. ދެން ޑައިގްނޯސްއަށް ފަހު މި ސީދާ މި ރަނގަޅު ކުރާކަށެއް ފަރުވާއެއް ނުހުރޭ ޕީސީއޯއެސްގެ. އެކަމް ފަރުވާ ދެވެނީ މި އަލާމާތްތައް ކުޑަ ކުރުމަށާ ނޫނީ އެވަގުތު އެ ކުއްޖެއްގެ ކިބައިގަ ހުރީ ކޮން އުނދަގޫތަކެއްތޯ ބަލާ އަދި ހާސިލް ކުރަން ބޭނުންވާ އަނެއް ގޯލަކީ ކޮބާތޯ ބަލާ ޓްރީޓްމަންޓް ދެވެނީ. އެގޮތުން އަނެއް މި މިސާލަކަށް މައްސަރު ކަންތައް ގަވާއިދުން ނުވާ ކުއްޖެއް ކަމުގަ ވަންޏާ މައްސަރު ކަންތައް ކުރުވަން ނޫނީ ރެގިއުލަރ ކުރަން އެބަ ހޯމޯން ބޭސްތައް ދެވޭ. ދެން މި ބޭބީއެއް ހޯދަން ބޭނުންވާ ކަޕަލްއެއް ކަމުގަ ވަންޏާމު ދެމީހުން ޓެސްޓް ކުރުމަށް ފަހު މި ދެވޭ ފަރުވާ، ދެމީހުންނަށް ދޭންޖެހޭ ފަރުވާ ދޭއިރުގަ ޕީސީއޯއެސް އަކީ އޭގެ އެއް ރީޒަން ކަމުގަ ވަންޏާމު ހަމަ މި އެބަ ދޭންޖެހޭ. ގިނަ ފަހަރަށް ޕީސީއޯއެސްގަ ބޭބީސް ހޯދަން އުނދަގޫވަނީ މި ބިސް ނުއުފައްދާތީވެ. ބައެއް މަސް މަހު ބިސް އުފައްދާނެ. ފިރިހެން ހޯމޯން ގިނަވުމުގެ ސަބަބުން އަންނަ ހޯމޯން އިމްބެލެންސުން ބިސް ރަނގަޅަށް ނުއުފައްދަނީ. އެހެންވީމަ އެކަން ރަނގަޅު ކުރަން ބިސް އުފައްދާ ބޭސް އެބަ ދެވޭ. ދެން މީގެ އިތުރުން މި އެހެން ޓްރީޓްމަންޓެއް، އައިވީއެފް ކަހަލަ ޓްރީޓްމަންޓަކަށް ދާން ޖެހޭ ކަމުގަ ވަންޏާމު ރާއްޖެއަކު ނުހުރޭ އޭގެ ފަރުވާ ދެވޭކަށެއް. ރާއްޖޭން ބޭރަށް މި ދާން ޖެހެނީ. ދެން ފެންނަ އަލާމާތްތައް މި މޫނުމަތީ އިސްތަށި ގިނަވުން، ބިހި ނެގުން، މިކަންކަމަށް ދެވެނީ އާންމުކޮށް ކޮސްމެޓިކް ފަރުވާ. އެއީ މިސާލަކަށް ވެކްސިން، ލޭޒަރ ޓްރީޓްމަންޓް ވެސް މިހާރު އަޅުގަނޑުމެން ރާއްޖޭގެ އެވެއިލަބަލް އަނެއް އިސްތަށި ގިނަވާ ކަމުގަ ވަންޏާ. ދެން މި ހަމުގެ ޑޮކްޓަރެއްގެ ލަފަޔާ އެއްގޮތުގެ މަތިން ހަމަ ބިހި ނެގުމަށް ވެސް އެބަ ފަރުވާ ދެވޭ. ޕީސީއޯއެސް އަކީ ޖެނެޓިކް އަނެއް ކޮމްޕޯނެންޓެއް ހިމެނޭ ޕީސީއޯއެސް ޖެހުމުގަ. މިކަން ދޭހަވަނީ އެއް އާއިލާއެއްގެ ގިނަ އަންހެން ބޭފުޅުންގެ ކިބައިގަ ހަމަ ޕީސީއޯއެސް ހުރޭ. އެކަކުގެ ހުންނަންޏާ ހަމަ ގިނަ ފަހަރަށް ބަލާއިރު ދެން ތިބޭ އަންހެން ބޭފުޅުންގެ ވެސް ހުރޭ. ދެން އެ ޖެނެޓިކާ އެއްކޮށް ވަރަށް ބޮޑަށް ލައިފްސްޓައިލް ޑިޒީޒެއް ވެސް މޭ މީ. އެ ލައިފްސްޓައިލްގަ ހުންނަ ބައެއް ކަހަލަ، މި ދިރިއުޅުމުގަ ހުންނަ ބައެއް ކަހަލަ ވައްޓަފާޅީގެ ސަބަބުން އެބަ މި ބަލި ޖެހުމަށްވުރެ އަލާމާތްތައް އެބަ ބޮޑުވޭ. މިސާލަކަށް މި އަންހެލްތީކޮށް ކެއުން ބެހެއްޓުން، ހެލިފެލިވެ އުޅުން މަދުވުން، މީގެ ސަބަބުން އެ ބަލި ހުންނަ ކުދިންގެ އަލާމާތްތައް އެބަ އިތުރަށް ގޯސްވެގެންދޭ. އެހެންމަ މި ސީދާ ކީއްވެގެން ކަމެއް ޕީސީއޯއެސް ޖެހެނީ ނުއެއް އެނގޭ ބުނާކަށެއް. އެކަމް ޖެނެޓިކް ބަޔަކާ ހަމަ ލައިފްސްޓައިލް ބަޔަކާ މީގަ ވަރަށް ބޮޑަށް ހިމެނޭ. އަޅުގަނޑުމެންގެ ހުރިހާ ލިޓްރޭޗަރގެ ހަމަ ކިޔަވާއިރުގެ އިންނާނެ އެންމެ ފުރަތަމަ ފަސްޓް ލައިން އޮފް ޓްރީޓްމަންޓަކީ ލައިފްސްޓައިލް މޮޑިފިކޭޝަންއެއް ޕީސީއޯއެސް ހުންނަ ކުއްޖެއް ވެއްޖެޔާ. މާނަ މި ކަސްރަތު ކުރުމާ، ކެއުމަށް ގެންނަންޖެހޭ ބަދަލުތައް، ކެއުމުގަ ފޮނި އެއްޗިހި މަދުކުރުން ނޫނީ ހުއްޓާލުން އެންމެ ރަނގަޅު ގޮތަކީ. ދެން ތެޔޮ އެއްޗިހި މަދުކުރުން. ދެން ބަރުދަން އިތުރަށް ބަރުކޮށް ހުންނަ ކަމުގަ ވަންޏާ ހަމަ ލުއިކުރަން މަސައްކަތް ކުރުން. ބައެއް ފަހަރަށް ވަރަށް ހިތްހަމަ ނުޖެހޭ ގޮތް ވެސް ދިމާވޭ ބަރުދަން ލުއިކުރާށޭ ބުނީމަ. އެކަމް އަސްލު އަޅުގަނޑުމެން ކަސްރަތު ކުރާށޭ މި ބުނަނީ ހަމައެކަނި ކަސްރަތު ކުރުމުން ބަރުދަން ލުއިވުން އެކަންޏެއް ނޫން އޭގެ ފައިދާއަކީ. ކަސްރަތު ކުރުމުން ވަރަށް ގިނަ އެހެން ފައިދާތައް ވެސް އެބަވޭ. މީގެ ތެރޭގަ މި އެބަ ހަށިގަނޑުގެ މި ބަރުދަން ބަރުކޮށް ތިބޭ ކުދިން އެކަންޏެއް ނޫން، ވަރަށް ހިކިކޮށް ތިބޭ ކުދިންގެ ވެސް ކޮލެސްޓްރޯލް މަތިކޮށް ހުރޭ. އެހެންވީމަ ކޮލެސްޓްރޯލް ދަށްކުރުމަށް ވަރަށް ބޮޑަށް އެހީވެދޭ ކަސްރަތު ކުރުމުން. މީގެ އިތުރުން އިންސުލިން ރެސިސްޓެންސް ރަނގަޅު ކުރުން. އަދި މި ދެ ކަންތަކުގެ ސަބަބުން އެހެން ބަލިތައް އެބަ ޖެހުން ދުރުކޮށްދޭ. މި ލޭމައްޗަށް ދިޔުން، ހިތުގެ ބަލި، ހަކުރު ބަލި، މިފަދަ ބަލި ޖެހުމުން ދުރުކޮށްދޭ. މިހާރު ފެނޭ ވަރަށް ޅަ އުމުރުގަ ވެސް މިކަހަލަ ބަލިތައް ޖެހޭތަން. އެހެންވީމަ މި ދިރިއުޅުމުގެ ވައްޓަފާޅި މިކަހަލަ ރަނގަޅު ބަދަލުތަކެއް ގެނެވިއްޖެ ކަމުގަ ވަންޏާ މި ބަލިތައް ޖެހުން ދުރުކުރެވޭ. މީގެ އިތުރުން އަޅުގަނޑުމެން މިހާރު ހަމަ ވަރަށް އާއްމުވެގެން ދެކެވޭ ވާހަކަ، ނަފްސާނީ ބަލިތަކުގެ ވާހަކަ، ޑިޕްރެޝަންގެ ވާހަކަ. ކަސްރަތު ކުރުމަކީ ހަމަ މިކަހަލަ ކަންތައްތައް ވެސް ރަނގަޅު ކުރުމަށް، އިމްޕްރޫވް ކުރުމަށް ހަމަ ވަރަށް ބޮޑަށް އެހީވެދޭ ކަމެއް. އެހެންވީމަ މި ކެއުމަށް މި ބުނާ ބަދަލު ގަޑިން ގަޑިއަށް ހެލްތީ ބެލެންސް މީލްސް ނެގުން. އަދި މި ކަސްރަތު އެއީ ތިމާގެ ދިރިއުޅުމުގަ ކޮންމެ ދުވަހަކުވެސް ހިމެނޭ ބައެއް ކަމަށް ހެދުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ސީދާ ޕީސީއޯއެސްގެ ސަބަބުން އަސްލު ފިޒިކަލް އެހެން ތަދުވުމެއް އެހެން ވަކި ނުހުރޭ. އެކަމް މި އަންނަ އިރެގިއުލަރިޓީސް، ލަހުން ވުން، މަދުން ވުން، ގިނައިން ބްލީޑް ވުން، ދެން މަދުން ވެފަވާ އިރުގަ މިކަހަލަ ކަންތައްތައް އެބަ މި އަނެއް ފަރުވާ ހޯދިއްޖެ ކަމުގަ ވަންޏާމުން ހަމަ ވަރަށް ބޮޑަށް ކޮންޓްރޯލްކޮށް ނިއަރ ނޯމަލް ލައިފެއް އުޅެވޭ ހަމަ ގިނަ ކުދިންނަށް. އެކަމް ވަރަށް މުހިއްމު ކަމެއް ހަމަ ވަރަށް ސްޓްރިކްޓްލީ ފޮލޯ ކުރުން. މީ ހަމައެކަނި ޑޮކްޓަރު ފަރުވާ ދީގެން ޓްރީޓް ކުރެވޭ ބައްޔެއް ނޫން. މީގަ ހަމަ އަނެއް މި ބަލި މީހާގެ އެއްބާރުލުން ވެސް ވަރަށް މުހިއްމު. ދެމީހުން ގުޅިގެން މި ޓްރީޓްމަންޓް ދެވޭ މަސައްކަތް ކުރަން ޖެހޭ ބައްޔެއް މީ. ޕީސީއޯއެސްގެ ސަބަބުން ހަމައެކަނި އިންފަޓިލިޓީ ނޫނީ ޕީރިއަޑް މައްސަލަތަކެއް ނޫން މުހިއްމީކީ. ޕީސީއޯއެސް ފަރުވާ ނުހޯދާ ގިނަ ދުވަސް ވެއްޖެ ކަމުގަ ވަންޏާމުން ބައެއް ކަހަލަ އެހެން އަނެއް މާ ޕީސީއޯއެސްއަށް ވުރެ މާ ބިރުވެރި އެހެން ބަލިތަކެއް ވެސް މަގުފަހިވޭ އެބަ. މީގެ ތެރޭ ކޮލެސްޓްރޯލް މަތިވެފަ ހުރުމުގެ ސަބަބުން ލޭމައްޗަށް ދިޔުން، ހިތުގެ ބަލި، ދެން އަނެއް ބަރުދަން ބަރުކޮށް ހުރެ، މި ސްލީޕް އެޕްނިއާ، ނިދާފަ އޮންނައިރު ނޭވާ ނުލާ ހުއްޓާލުން. ދެން އައިސް މި ހަކުރު ބަލި، އިންސުލިން ރެސިސްޓެންސް ރަނގަޅު ނުވާ ކަމުގަ ވަންޏާމު ފަހުން އެ ހަށިގަނޑުގެ ވަކި ވަރަކަށް އިންސުލިން މި ހުންނަން ޖެހެނީ އެ ހަކުރު ކޮންޓްރޯލް ކުރަން. އެކަމް މާ ގިނައިން އިންސުލިން އުފައްދައި ވެސް ކޮންޓްރޯލް ނުވާ ކަމުގަ ވަންޏާމު ފަހުން މި ބަދަލުވަނީ ހަކުރު ބައްޔަށް. ދެން މީގެ އިތުރުން ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ފެނޭ މި ޕީރިއަޑް ލަސްވެގެން އެތައް މަސްތަކެއް ދާއިރުވެސް ހަމަ ޑޮކްޓަރަށް ނުދައްކާ ތިބޭތަން. އެހެން ނުހައްދަވާ ހަމަ 2-3 މަހަށްވުރެ ގިނަ ދުވަސް ޕީރިއަޑް ނުވެ ގޮއްސި ކަމުގަ ވަންޏާމު ޑޮކްޓަރ ދައްކާލަން ވަރަށް މުހިއްމު. އެއީ އެގޮތަށް ނުދައްކާ ގިނަ ދުވަސް ވެއްޖެ ކަމުގަ ވަންޏާ ބައެއް ފަހަރަށް މި މާ ގިނަ ދުވަސް މައްސަރު ކަންތައް ނުޖެހި ދިއުމުން އެ އަންނަ ހޯމޯން ބަދަލުތަކާ ހެދި ރަހިމްގެ ތެރޭ ފަށަލަތައް މާ ބޮޑުވެ، ކެންސަރު ކަހަލަ ނުރައްކާ ބަލިތަކަށް ވެސް އެބަ މަގުފަހިވޭ. ދެން މިހެން ދެންނެވިސް އެ ހުރިހާ އެންމެންގެ އެހެން ނުވާނެ. އެކަމް އަނެއް ޑޮކްޓަރ ދައްކާ ސްކޭންކޮށް ޗެކަޕް ހެދީމަ ދެއްތޯ މި އެނގެނީ މިހެންތޯ ނޫނީ ނޫންތޯ. އެހެންވީމަ ވަރަށް މުހިއްމު ކަމެއް އެ އަނެއް ގިނަ ދުވަސް ނުކޮށް ހަމަ ފަރުވާ ހޯދުން. އެ ފަރުވާ ހޯދިއްޖެ ކަމުގަ ވަންޏާ މި ހަމަ ވަރަށް ނިއަރ ނޯމަލް ހަމަ ކޮށް މި ހުރިހާ ކަމެއް ބެހެއްޓޭނެ. ރާއްޖޭގަ ސީދާ އެގްޒެކްޓްލީ މިހާވަރަށޭ ޕީސީއޯއެސްގެ ބަލި މީހުން އުޅެނީ ބުނަން ދަތި. އެއީ ކަހަލަ އެއްވެސް ރިސާޗެއް އަދި މިހާތަނަށް ހެދިފައެއް ނެތް. މި އެކަމް އަނެއްހެން އޯޕީޑީއަށް އަންނަ ބަލި މީހުންނަށް ބަލާފަ ހަމަ ފުދޭވަރަކަށް ގިނައޭ ބުނެވިދާނެ. ސީދާ އެގްޒެކްޓް އަނެއް އަދަދެއް އެހެން ދަންނަވާކަށް ނޭނގެ. ދެން އަނެއް ދުނިޔޭގެ ނިސްބަތަށް ބަލަންޏާ ގާތްގަނޑަކަށް 10 ނޫނީ 11% މީހުންނަކީ، އަންހެނުންނަކީ، މި އުމުރުފުރާގެ އަންހެނުންނަކީ ޕީސީއޯއެސްގެ ބަލި މީހުން. މި އަދަދުތައް ދަނީ ދުނިޔޭގެ ނިސްބަތުން ވެސް އިތުރުވަމުން. މީގެ އެންމެ މުހިއްމު ރީޒަންއަކީ ލައިފްސްޓައިލް ޗޭންޖަސް. އެހެން އެ ބަދަލުތައް އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަ ވެސް އެބަ ފެންނަމުންދޭ. މި ހެލިފެލިވެ އުޅުން މަދުވުމާ، ޖަންކް ފުޑް ކެވޭލެއް ގިނަވުމާ، މި ކަހަލަ ކަންތައްތައް. ދެން މި ކެއުމުގެ ގަޑިތައް ވެސް ތަފާތުވުމާ، ގަވާއިދުން ގަޑިން ގަޑިއަށް ނުކެއުމާ، މި ކަންތައްތައް ވެސް އަޅުގަނޑުމެން ރާއްޖޭގަ ވެސް ފެންނަމުން އެބަދޭ. އެހެންވީމަ ލަފާކުރަނީ ހަމަ މި ބަދަލުތަކާއެކު ރާއްޖޭގަ ވެސް ނަންބަރުތައް އިތުރުވަމުން ދާނެ ކަމަށް. ވަރަށް ގިނަ ފަހަރަށް މި ޕީސީއޯއެސްއަކީ މިހާރަކަށް އައިސް ކަންނޭނގެ ޕީސީއޯއެސްއާ ބެހޭ ގޮތުން މި މީހުން އާއްމުކޮށް އަވެއާ ވަމުން މި ދަނީ މި އޮންނަ ބައްޔެއްކަން، މިގޮތަށް ފަރުވާ ދޭން ޖެހޭ ބައްޔެއްކަން. އެހެންވީމަ، އަނެއް ވަރަށް ގިނަ ފަހަރަށް އެ އަނެއް ކަހަލަ އަލާމާތްތައް ފެނުނީމަ ވެސް އަޅާ ނުލެވި އެބަ ތިބެވޭ. ނޫނީ މި ރަނގަޅު ކުރަން ޖެހޭ ކަންތައްތަކަކީ ކޮބާކަން ރަނގަޅަށް ނޭނގި. ވަރަށް މުހިއްމު ކަންނޭނގެ ކޮންމެ ފަރުވާއެއް ވެސް ދެވޭ އިރުގަ މީ އޭގެ މުހިއްމުކަމަކީ ކޮބާތަންކަން، ކީއްވެގެންކަން މި ފަރުވާ މި ދެވެނީ އޮޅުންފިލާފަ އޮތުން. މިހާރު މިސާލަކަށް ހަމަ ކަސްރަތު ކުރާށޭ ބުންޏަސް އެ ކަސްރަތު ކުރަން މޯޓިވޭޓް ނުވެދާނެ. އެހެން ކަސްރަތު ކުރުމުން ލިބޭ ފައިދާއަކީ ކޮބާ ކަމާ، އެ ކިހިނެއްތޯ އެ މީހާގެ އެ ކޮންޑިޝަންއަށް ކަސްރަތު ކުރުމުން އެހީވެދެނީ އެ ކޮންޑިޝަން ރަނގަޅު ކުރަން. އެ އަނެއް އަސްލު އޮޅުން ފިލުވާ ދެވޭ ނަމަ، މި އެކަންތައްތައް ކުރާނެ، ގަވާއިދުން ކުރުމުގެ މި ފުރުސަތު ބޮޑުވާނެ. މި އެހެން އަސްލު މައުލޫމާތު މަދީހެން އަޅުގަނޑަށް ހީވަނީ އެ ޓްރީޓްމަންޓަށް ހަރުލާފަ ނުތިބުމުގެ. ބޭސް މި ދެވެނީ އާއްމުކޮށް މިހާރު ޕީރިއަޑް އިރެގިއުލަރ ވެއްޖިއްޔާމުން ޕީރިއަޑް ރެގިއުލަރ ކުރަން ބައެއް ހޯމޯން ބޭސްތައް އާއްމުކޮށް މި ބުނާ ދޭތެރެ ދުރުކުރާ ބޭހާ ބައެއް އެހެން ހޯމޯންސް ވެސް އެބަ ދެވޭ. ދެން އޭގެ އިތުރުން އިންސުލިން ރެސިސްޓެންސް ހުންނަ ކަމުގެ، އިންސުލިން ރެސިސްޓެންސޭ މި ބުނަނީ މި ހަށިގަނޑުގެ އިންސުލިން ކިޔާ ހޯމޯނެއް އެބަ އުފައްދާ މި ގްލޫކޯޒް ވަކި ވަރަކަށް ލޭގެ ތެރޭގަ ދަމަހައްޓަން. އެހެންވީމަ އެ އިންސުލިން މި ރަނގަޅަށް މަސައްކަތް ނުކުރާ، ބާރު ދެރަ ކަމުގަ ވަންޏާމު އޭތި ރަނގަޅަކަށް މަސައްކަތެއް ނުކުރޭ. އެހެން ވެއްޖެ ހަށިގަނޑުން އެބަޖެހޭ އެއަށްވުރެ ގިނައިން އިންސުލިން އުފައްދަން، އަނެއް ލޭގެ ތެރޭގަ ގްލޫކޯޒް ލެވެލް ވަކި ވަރަކަށް ހިފަހައްޓަން. އެހެންވީމަ މި ކޮންޑިޝަންގަ އިންސުލިން ރެސިސްޓެންސޭ މި ބުނަނީ. އެހެން އިންސުލިން ރެސިސްޓެންސް ހުންނަކަން ފާހަގަ ކުރެވޭ ކަމުގަ ވަންޏާމުން، އަނެއް ޕީސީއޯއެސްގެ ބަލި މީހުންނަށް ވެސް އެބަ ދެވޭ މި މެޓްފޯމިން ކިޔާ ބޭހެއް. މި އާއްމުކޮށް ހަކުރުބަލީގެ މީހުންނަށް ހަމަ ދޭ ބޭހެއް. މި ދެ ބަލީގެ ވެސް މި ބޭހުގެ ބޭނުމަކީ އިންސުލިން ރެސިސްޓެންސް ރަނގަޅު ކުރުން. އޭގެ ސަބަބުން އެ ފެންނަ އަލާމާތްތައް ކުޑަވެގެންދޭ. މި ޕޭޝަންޓުންނަށް އަޅުން ދޭން ބޭނުންވާ މެސެޖަކީ، މި ޕީރިއަޑް ނުވެ މާ ގިނަ ދުވަސް ވެގެން ދަންޏާމުން، މި ބައެއް ފަހަރަށް އަލަށް ޕީރިއަޑް ވާ ކުދިން ވެސް އެބަ ފެނޭ، އެއްފަހަރު ޕީރިއަޑް ވެފަ ނޫނީ ދެފަހަރު ޕީރިއަޑް ވެފަ ދެން އެތައް މަހެއް 5-6 މަސް ލަސް ވެގެން ދާއިރު ވެސް ޑޮކްޓަރަށް ނުދައްކާ ފަރުވާ ނުހޯދާ ތިބޭތަން. އެހެންވީމަ އެގޮތަށް ނަހައްދަވާ 2 މަސް 3 މަހަށްވުރެ މި ޕީރިއަޑް ލަސްވެއްޖެ ކަމަށް ވަންޏާމު، އެންމެ ދިގުވެގެން ވެސް 3 މަހަށްވުރެ ގިނަ ދުވަސް ވެގެން ވަންޏާމު އަވަހަށް ޑޮކްޓަރަކަށް ދައްކާ މީ ކީއްވެގެންތޯ ބަލާ މި ޓެސްޓް ކުރުން ވަރަށް މުހިއްމޭ. ދެން ޕީސީއޯއެސްގެ، ސީދާ ޕީސީއޯއެސް ތަހައްމަލް ކުރަމުންދާ ކުދިންނަށް ބުނެލަން އޮތީ މި އަސްލު ވަރަށް އުނދަގޫ ބައްޔެއް މި ޓްރީޓް ކުރުމާ، މި ބަލިމީހެއްގެ ހައިސިއްޔަތުން ވެސް އެ ތަހައްމަލް ކުރުމަކީ. އެކަމް މީގަ ހަމަ ގަދައަޅާ މަސައްކަތްކޮށް ޑޮކްޓަރާ ގުޅިގެން ދެވޭ ފަރުވާތައް ރަނގަޅަށް ކުރެވިއްޖެ ކަމުގަ ވަންޏާ، ހަމަ ވަރަށް ނޯމަލްކޮށް ހަމަ ހުރިހާ ކަމެއް ކޮންޓްރޯލް ކޮށްފަ ބެހެއްޓޭނެ. ޕީރިއަޑް ވެސް ރެގިއުލަރ ކުރެވޭނެ. އަދި ޕީސީއޯއެސް ހުންނަ ހުރިހާ ކުދިންނަކީ ދަރިން ނުލިބޭ ކުދިންނެއް ވެސް ނޫން. ހަމަ އޭގެ ވެސް ފަރުވާތައް ހިމެނޭ. ހަމަ އެ ވަގުތު އެ ދޭންޖެހޭ ފަރުވާތައް ލިބިއްޖެ ކަމުގަ ވަންޏާ ހަމަ މި ބަނޑުބޮޑުވުން ވެސް އެއީ ހަމަ އަނެއް ޕޮސިބަލް ކަމެކޭ.